হাজিরিনে কেরাম, সামিইনে এজাম, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মায়ার উম্মত অকল, যারা এই কথার উপরে মজবুত থাকবা, এরার মউতর সময় অফার আছে। تتنزل عليهم الملائكة ألا تخافوا। এক গ্রুপ ফিরিস্তা অকল আইবা, যে সময় আপনার সাকরাত আরম্ভ অইবো। সাকরাত আপনার আর আমরার অইবো নি না অইতো নায়? কউক্কা, অইবো নি না অইতো নায়? সাকরাত আমরার অইবো। আমরার যে সময় সাকরাত আরম্ভ অইবো, এই সাকরাত মুহূর্তর সময় ফিরিস্তা অকল আইবা, আইয়াও কইবা, ألا تخافوا, তুমি ডরাইও না, ولا تحزنوا, তুমি চিন্তাগ্রস্ত অইও না, وأبشروا بالجنة التي كنتم توعدون। ও আল্লাহর বান্দা, আল্লাহর গোলাম, আল্লাহর বান্দি, তুমার লাগি আল্লায় যে ওয়াদা করছইন জান্নাত, অউ দেখো তুমার জান্নাতর কুটা নমুনা, অউ জান্নাত দেখি দেখিয়া তুমি দুনিয়া থাকি বিদায় লও। সুবহানাল্লাহ কইন না। অউ সময় আপনার আর আমরার করণীয় কিতা? হাদিস শরীফো আছে, যে দোয়া পড়ছি, অউ দোয়া পড়তা। যদি আপনার মা সাকরাতো যাইন, যদি আপনার বাবা সাকরাতো থাকইন, যদি আপনার চাচি সাকরাতো যাইন গিয়া, যদি আপনার আত্মীয় স্বজন সাকরাতর খবর পাইন, দৌড়াইয়া দারো যাইবা, গিয়া চকুর পানি ছাড়িয়াও দোয়া করবা, ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب। আর হাদিস শরীফো আছে, لقنوا موتاكم لا إله إلا الله। আপনে যে মানুষ মারা যাইতরা, এনরে খালি কানর ধারো হুনাইন জানি, لا إله إلا الله محمد رسول الله। সুবহানাল্লাহ। আপনে হুনাইন জানি, لا إله إلا الله محمد رسول الله। ও যুবক ভাই অকল, আপনারা তো মানুষ মরইন না নি? আপনারা অনেক ভাই বন্ধু অ্যাক্সিডেন্ট অইছে, মেডিকেল যাওয়াত রওয়ানা দিছো, আপনারা বন্ধুর আতো বন্ধু মারা যায়। ইলা কিতা কুনু বন্ধুর আতো বন্ধু মরছে না? দম আর যার অউ সময় যদি আপনারার করণীয় থাকে, তা অইলে তার ফটো তুলবায় বাদে, তারে দিয়া ভাইরাল করবায় বাদে, আগে তার ধারো পড়ো, لا إله إلا الله। যদি এই কলিমা তার নসিব অই যায়, আর একটা হাদিস শরীফ পড়ছিলাম, হুজুরে ফরমাইন, آخر الكلام لا إله إلا الله دخل الجنة। যারার জীবনর শেষ শব্দ জবান থাকি লা ইলাহা ইল্লাল্লাহ উচ্চারণ অই যাইবো, এরা লগে লগে জান্নাতো দাখিল অই গেলো। সুবহানাল্লাহ। আপনার এক কলিমার তলকিনর কারণে যদি মানুষটা জান্নাতি অই যায়, তে আপনার কুনু লস নি? কইতায় নায়, লস নি? যদি অখান মনো লইয়া যাও যে আইজ আমি তারে ছুটাই দিয়া, আমি মরার সময় জানি না কুন দেশর কুন মানে কলিমা দিবা, কুন দেশো গিয়া মরমু, কুন দেশর মানে আমারে কলিমা দিবা। যদি আমারে আল্লায় মাফ করুক, কুনু বিধর্মী কোম্পানিত চাকরি আর বিধর্মী কোম্পানিত যদি গিয়া আমার সকরাত আই, কুনু বিধর্মী মানে আমার ধর্মর নাম জানতো নায়, কলিমা দিতো নায়। ই সময় তুমার চিন্তা যদি থাকে, আমার কলিমা নসিব অইতে অইলে আমি অমুকর সকরাতর খবর পাইছি, আমি যাই দেখি। যদি ভাই অ কথা মনো লইয়া যাও, তুমি মরবার সময় যদিও বিধর্মী মানুষর কোম্পানিত কন্ট্রাক্টরর তুমি কামলা, এর বাদেও দেখবায় গায়েব থাকিন কুনু এক মুসলমান, কিংবা তো ইলাও পীর সাব অকল আছইন রুহানি ভাবে, তুমার সামনে আইয়া হাজিরি দিয়াও কইবা, "আমার মায়ার মানুষ, তুমি পড়ো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" যার শেষ সময় কলিমা নসিব অইবো, এই মানুষটার জান্নাতো দাখিল অই গেলো। জোরে জোরে কউক্কা না সুবহানাল্লাহ। সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলা। মুআজ্জাজ হাজিরিন, আপনারার করণীয় অইলো সকরাত আরম্ভ অইগেলে ই মানুষর উপরে থাকিন দাবি খান ছাড়বা। আর আপনারা মরবার আগে, আপনারার মরবার আগে আপনারা মরার লাগিন রেডি অই যাউক্কা। যদি বাইরে ভুঁইচাল আয়, ভূমিকম্প আয়, যদি আপনারার লগে আমরার দাবি ছুটানি লাগি যায়, আজকের মাহফিলর বাদে যদি ভুঁইচাল আই যায়, আর যদি আপনারার লগে আর কুনুদিন দেখা সাক্ষাৎ নসিব না অয়, তাইলে একে অইন্যের লগে দাবি খান ছুটউক্কা আর কউক্কা, ভাইরে, যদি আল্লায় গজব ঢালিয়া এক লগে সারারে নেইন গিয়া, যদি কুনু মাত কথার দ্বারা কষ্ট দিয়া থাকি, তাইলে আল্লার ওয়াস্তে আপনে দাবি খান ছাড়িও। যদি অলা একজনে আরেকজনর কাছ থাকি দাবি ছুটাইন, আর ও যুবক ভাই অকল, যদি মা বাপ আপনার উপরে নারাজ থাকইন, মাই বাপর কদমো ধরিয়া গিয়া আজকের রাত্রিতে গিয়া যদি সুযোগ অয়, তাইলে মা বাপর দাবি খান ছুটাও। যে ও মা, ও আব্বা, আপনারার এক দুধর নালর দাবি আমি ছুটানি সম্ভব অইতো নায়, আমি আপনারার দাবি ছুটানি সম্ভব অইতো নায়। কবর যেদিন ডাকবে আমায় সকাল সন্ধ্যা বেলা, মাগরিবেতে ডুবে যাবে রে। কবর যেদিন ডাকবে আমায় সকাল সন্ধ্যা বেলা, মাগরিবেতে ডুবে যাবে রে। আমার এই জীবনের হেলা, এই জীবনের লীলা, মাগরিবেতে মাশাআল্লাহ ডুবে যাবে রে। আমার এই জীবনের, পারো তো কও না, এই জীবনের লীলা মাগরিবেতে ডুবে যাবে রে। বুঝিয়া কউক্কা, ও মাগরিব আসর আর মাগরিবর হেরো দুনিয়া শেষ অই যিতো। ই সময়খান ডরাউক্কা, একবারটা চিন্তা করউক্কা, আল্লার ওয়াস্তে।